بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. والضحى. ދުވާލުގެ އަލިކަން ފެތުރި ހަމަޖެހޭ ވަގުތު ގަންދެއްވަމެ. والليل إذا سجى. އަދި ރޭގަނޑު އަނދިރިކަން ފެތުރި ހިމޭންވާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. ما ودعك ربك وما قلى. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަލޭގެފާނު ދޫކޮށެއް ނުލައްވައޭ. އަދި ނުރުހުންވެވޮޑިއެއް ނުގަންނަވައޭ. وللآخرة خير لك من الأولى. އަދި ކަލޭގެފާނަށްޓަކާ ދުނިޔެއަށްވުރެ އާޚިރަތް ހެޔޮކަން ބޮޑުކަން ކަށަވަރޭ. ولسوف يعطيك ربك فترضى. އަދި ނިކަން ހުރެ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވާނެކަން ކަށަވަރޭ. ދެން ކަލޭގެފާނު ރުހިވަޑައިގަންނަވާނެތެ. ألم يجدك يتيما فآوى. ކަލޭގެފާނު ޔަތީމަކު ކަމުގައި ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގެން ނުވޭ ހެއްޔޭ؟ ދެން އެކަލާނގެ ކަލޭގެފާނަށް ހިޔާވަހިކަން ދެއްވިއޭ. ووجدك ضالا فهدى. އަދި ކަލޭގެފާނު ޙައިރާންވެވަޑައިގެން ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތޭ. ދެން އެކަލާނގެ ކަލޭގެފާނަށް މަގު ދެއްކެވިއޭ. ووجدك عائلا فأغنى. އަދި ފަޤީރަކު ކަމުގަ ކަލޭގެފާނު ވާތީ، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތޭ. ދެން އެކަލާނގެ ކަލޭގެފާނު މުއްސަނދި ކުރެއްވިއޭ. فأما اليتيم فلا تقهر. ދަންނާށޭ، ފަހެ ކަލޭގެފާނު ޔަތީމް ކުއްޖާ ނިކަމެތިކޮށް ނުލައްވާށޭ. وأما السائل فلا تنهر. އަދި ދަންނާށޭ، ފަހެ ކަމަކަށް އެދި އަންނަ މީހާޔަށް ކަލޭގެފާނު ނުރުހުމުގެ ބަސްފުޅެއް ވިދާޅު ނުވާށޭ. وأما بنعمة ربك فحدث. އަދި ދަންނާށޭ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ދެއްވި ނިޢުމަތުގެ ވާހަކައިން ފަހެ ކަލޭގެފާނު ވާހަކަ ދައްކަވާ އުޅުއްވާށޭ.